哥林多前書第7章，兩下來討論二道新的地輩所提嘅事情。我同意，男人能冇結婚係好事，總係既然有咁多淫亂嘅事發生，男人應該有自家嘅伴娘，女人也應該有自家嘅老公。老公對伴娘要盡夫妻嘅責任，伴娘對老公也要盡夫妻嘅責任。伴娘對自家嘅身體並冇主權，主權係在老公。同樣，老公對自家嘅身體也冇主權，主權係在伴娘。夫妻做唔得忽略對方嘅需要，除非係愛專心祈禱嘅緣故，彼此同意簽字分房，總係後來還係愛恢復正常嘅關係，免得二道因為無法度節制，受撒旦嘅誘惑。我按樣講，唔係命令二道，係勉強同意二道嘅看法聽聽。事實上，我願意大家像我按樣莫結婚，總係特撒對上帝所領受嘅恩賜無同樣，有人嘅恩賜係兩樣，有人係幾樣。兩下我要對無結婚嘅人老寡婦講，能像我按樣過獨身嘅生活也好，總係二道那麼法度控制情慾，就結婚好咧。結婚比欲火難挨較好。已經結婚嘅人，我也吩咐二道，其實也唔係我嘅意思，係主嘅命令。做伴娘嘅唔好離開老公，那係離開就唔好在家，那麼就愛倒轉來同老公和好。做老公嘅也做唔得離脫伴娘。對其他嘅人，我也有話愛講，唔係主講嘅。老公係基督徒，仲係伴娘無信主，嘅伴娘那歡喜繼續同佢共下生活，佢就做唔得離脫伴娘。伴娘係基督徒，仲係老公無信主，嘅老公那歡喜繼續同佢共下生活，佢也做唔得離脫老公。因為無信主嘅老公，因為伴娘信主，已經得到上帝嘅接納。同樣，無信主嘅伴娘，因為老公信主，已經得到上帝嘅接納。那唔係咁樣，基督嘅子女樣辦有可能得到接納呢？事實上，基督係上帝所接納嘅。萬一無信主嘅堅持而離開，就由在其去。只有在兩種情形之下，信主嘅，無論係做老公嘅，也係做伴娘嘅，將做得自由。因為上帝呼召二道，係愛二道有和平。信主嘅伴娘人啊，人樣辦敢確定無法度救人老公啊？信主嘅男人啊，人樣辦敢確定無法度救人伴娘啊？每一個人愛照主嘅恩賜來生活，也愛配合上帝呼召佢嘅目的，也係我在各教會教導人嘅原則。已經受割禮嘅蒙召以後，唔是除脫割禮嘅記號；蒙召嘅時，盲受割禮嘅也唔是受割禮，因為有受割禮也係無，唔算馬嘅，重要嘅係服從上帝嘅命令。每一個人應該保持其蒙召嘅時嘅身份，而蒙召嘅時嘅身份，那係奴隸也無相關，總係一有機會可得到自由，你就愛爭取。因為奴隸蒙主呼召，就係主所釋放嘅人；同樣，自由人蒙召，就係基督嘅奴隸。二道係上帝用重價買來嘅，所以唔好做人嘅奴隸。兄弟姊妹啊，二道每一個人在上帝面前，全部愛保持蒙受嘅時嘅身份。關係獨身嘅問題，
我無得到主嘅指示，總係我得到上帝嘅憐憫，成做堪得信賴嘅人。我就用這種身份來對各位提出我嘅看法。想到目前嘅艱難，我認為人最好還是保持原創。人若有伴侶，唔好相愛脫離；若無伴侶，也無需要去尋一個。人若結婚，並唔係犯罪。盲家嘅父母若結婚，咩無乜嘅唔錯，總係結婚嘅人有肉身嘅參半。我希望你哋唔是像佢哋一樣。兄弟姊妹啊，我所愛講嘅就係時間唔到咧，從今以後有伴侶嘅愛唱無伴侶，驕子嘅愛唱無驕，歡喜嘅愛唱唔歡喜，親好埋嘅愛唱無伴樣，好插絲絲嘅愛唱無插，因為這世界嘅樣相會過脫咧。我希望你哋全無掛慮，男人無結婚係關心主嘅事，專心來想樣辦本主歡喜。總係結婚嘅人就係關心世間嘅事，想辦法本伴侶歡喜，難免分心。無老公老屬獨身嘅父母所關心嘅係主嘅事，因為佢願意奉獻自家嘅身心靈。總係做人伴侶嘅就係關心世間嘅事，想辦法本老公歡喜。我按樣講，係愛幫助你哋，唔係愛限制你哋。我嘅目的係愛你哋行合適嘅事，為主嘅工作完全奉獻自家，全無保留。論到嘅已經天前，後來撒結天唔結婚嘅人，男人那感覺自家對不起未婚妻，為到性慾嘅需要，此人結婚較錯，佢哋就應當結婚。按樣行唔算犯罪，總係一個男人，那係佢嘅心非常堅定，唔結婚，唔係人壓迫佢，係佢自家決心愛按樣行，又能節制自家。在這種情形之下，無同未婚妻結婚就是好事。總講同未婚妻結婚係好事，堅持唔結婚還較好。老公還在做伴侶嘅係受約束嘅，老公那個身，佢就有自由可同各異嘅男人結婚，仲係愛家信徒爭做的。照我看，佢莫家人較有福氣。我也想，這係上帝嘅靈指示我嘅。